ญาติโยมต้านสาธุชนตังหลายเสียก่อน เจริญปอน หลวงพ่อ ลูกมาถามห้องลูกจ้ะ ฟังธรรมะเหียก่อน ฟังธรรมเหียก่อนเน่อแม่เน่อ อยู่ตี้ไหน อยู่ตี้ไหน อยู่ตะมือจ้ะ ใจ๋เย็นๆ ฟั่งโทรเตื้อเน่อ ขออนุญาตกดวางก่อน ฮ้องลุกแล้วก็บ่ต้องโทรบอกอะ บ่ต้องโทรบอกว่าลุกแล้ว อี่บ่ต้องโทรบอกอะ ลุกแล้วก็แล้วกั๋นไปหั้นน่ะ นะ อาตมาก็ฮ้องลุกไปต๋ามรูปแบบจัดรายก๋านบ่ดาย บ่ได้เจาะจงว่าฮ้องคนนั้นคนนี้ ก็คือทั่วไปเลย ฮ้องทั่วไป นะ บ่ได้เจาะจงว่าคนนั้นฮ้องคนนั้นฮ้องคนนี้ แต่บางทีญาติโยมเปิ้นก็อยากจะมีส่วนร่วม นะฮะ โทรมา ลุกแล้วเน่อ ต๋ามต้านฮ้องลุกนะ ก็บ่เป๋นหยัง ก็ฟังธรรมเหียก่อน หื้อจบไปก่อน แล้วก็ถ้าจะโทรมาก็ค่อยโทรมาเมื่อลูนเนาะ อู้เถิงธรรมะ ก๋านปฏิบัติธรรมเป๋นเรื่องเฉพาะต๋น ตี้เฮาจะต้องลงมือปฏิบัติด้วยตนเอง จะทำปฏิบัติแตนกั๋นก็บ่ได้ เฮาทำเปื้อตั๋วเอง เปื้อตั๋วเองจะหลุดป๊นจากกิเลสอาสวะตังหลาย ฉะนั้นก็หื้อตั้งใจ๋ปฏิบัติหื้อเต๋มตี้ บ่ดีมัวเมาประมาท บ่ดีป่อยเวลาหื้อล่วงเลยไปบ่ดายบ่ดาย หื้อแสวงหาสิ่งตี้เปิ้งตี้ระลึกไว้กับตั๋วเก่า คือพระแก้วเจ้าตังสามประก๋าน ในสมัยพุทธกาลมีพระเถระต๋นนึ่งจื้อว่ากุมารกัสสปะ พระกุมารกัสสปะนี่เป๋นพระมหาเถระตี้มีคุณธรรม ประวัติชีวิตของต้านเป๋นตั๋วอย่างตี้ดีสำหรับพุทธศาสนิกชนต้านผู้ฟังตังหลาย เมื่อได้ศึกษาปฏิปทาของต้านแล้ว จะได้คลายความยึดมั่นถือมั่น ความอาลัยอาวรณ์จากบุคคลอันเป๋นตี้ฮัก ความฮักความปรารถนาดีตี้มีต่อหมู่ญาติ อันนั้นถือว่าเป๋นสิ่งตี้ดี แต่เมื่อมาเถิงเวลาตี้เฮาจะปฏิบัติ เฮาก็ควรจะปล่อยวางเรื่องราวต่างๆ ตี้เข้ามาเป๋นอุปสรรคในก๋านปฏิบัติของเฮา เรื่องราวเป๋นอย่างใด เรื่องราวก็มีอย่างนี้ แม่ของพระกุมารกัสสปะนี่ เป๋นธิดาของเศรษฐีอยู่ตี้กรุงราชคฤห์ แม่ของต้านนี่เป๋นแม่ญิงตี้มีบุญ ได้อ้อนวอนป้อแม่ขอบวชตั้งแต่น้อย แต่ป้อแม่บ่ยอม จ๋นกระทั่งใหญ่เป๋นสาว ป้อแม่หื้อแต่งงาน แต่ก็มีใจ๋ใค่บวชอยู่ ก็เลยได้เอาอกเอาใจ๋สามีเป๋นอย่างดี เปื้อตี้ว่าสามีจะอนุญาตหื้อเธอไปบวช ต่อมาสามีก็อนุญาตหื้อไปบวช เธอก็ไปบวชอยู่ในสำนักของภิกษุณี บ่กองบวชได้บ่กี่เดือน ปรากฏว่าตั้งครรภ์ ต๊องใหญ่ขึ้นมา เหล่าบรรดาภิกษุณีก็สอบถามเรื่องราวความเป๋นมาเป๋นไป โดยตี้เธอก็ยืนยันว่าบ่ฮู้ว่าตั้งครรภ์มาก่อนบวช แต่ก็ยังมีศีลบริสุทธิ์ บ่มีความด่างพร้อย เหล่าบรรดาภิกษุณีก็เลยปานางนี่ ปาเธอไปสำนักของเตวทัต เปื้อปึกษาเรื่องราวเหล่านี้ว่าจะเยียะจาใด เตวทัตก็ฟันธงสึกอย่างเดียว เพราะกั๋วว่าจะเสื่อมเสียจื้อเสียง กั๋วคนจะนินทาว่าภิกษุณีมาอยู่ในสำนักของตน มาตั้งต๊อง บ่สนใจ๋ว่าตั๋วครรภ์หรือว่าก๋านตั้งต๊องน่ะ จะมีก่อนบวชกา บ่ได้สืบสวนหยังฮะ ส่วนเธอหันว่ากำตัดสินของพระเทวทัตนี่ เป๋นกำตัดสินตี้บ่มีความยุติธรรม ก็เลยว่า เออ ฉันบวชถวายพระศาสดา บ่ได้บวชถวายเทวทัต เอา ขอไปอยู่ตี้สำนักของพุทธเจ้า พระพุทธเจ้าพระองค์ทรงฮู้ พระองค์ทรงทราบอยู่แล้วว่า ตั๋วเธอตั้งครรภ์ตั้งแต่ยังเป๋นคฤหัสถ์ เพราะว่าต๋อนนั้นต๊องยังบ่ใหญ่เตื้อ คือมีต๊องตั้งแต่ก่อนบวช แต่เปื้อจะเปื้องความสงสัยของคนตังหลาย ก็ต้องหื้อมีเหตุเหียก่อน หื้อมีก๋านเดือดร้อน หื้อมีก๋านเล่าลือกั๋นไปเหียก่อน ก็บ่อั้นเรื่องราวมันก็บ่สงบ เดี๋ยวพระองค์ก็ทรงมีความตั้งใจ๋ ตั้งพระทัยตี้จะปลดเปลื้องความสงสัย ก็เลยหื้อบุคคลสำคัญสำคัญในเมืองนั้น ในกรุงราชคฤห์นะ มาเป๋นพยาน แล้วก็มาตรวจครรภ์ของนาง ก็พระเจ้าปเสนทิโกศลเนี่ย พระพุทธเจ้าเจิญมา โอ้ ใผจะขัดอะเนาะ พุทธเจ้าเจิญมาแถมตวย แล้วก็พระเจ้าปเสนทิโกศลก็เป๋นพญาเจ้าเมืองนั้น คือมาดับฮ้อนนะ เรื่องราวมันฮ้อนอะนะ แต่คนฝ่ายเทวทัตนี่บ่ใจ้ดับฮ้อน เติมน้ำมัน เติมไฟ พระเจ้าปเสนทิโกศลกา อนาถปิณฑิกะเศรษฐีกา ตลอดจ๋นเถิงนางวิสาขา ตระกูลใหญ่ๆ ตังหลายตระกูล โดยตี้พระองค์ก็มอบหมายหื้อพระอุบาลี เป๋นผู้ตี้ชำระคดีความนี้ ท่ามกลางความสงสัยของคนตังหลาย นางวิสาขาเปิ้นก็แป๋งผ้าม่าน อย่างหมอเปิ้นจะตรวจนี่นะ นางวิสาขาตรวจไปตรวจมา นับเดือนนับวันผ่อ โอ้ อันนี้บ่ได้ตั้งต๊องหลังบวชนี่ ตั้งต๊องนับเดือนผ่อ โอ้ อันนี้มีต๊องมาแล้ว มีต๊องก่อนบวชแล้ว ต๊องก็หามาใหญ่ต๋อนเข้ามาในสำนักภิกษุณีเพลู พระอุบาลีก็เลยประกาศเถิงความบริสุทธิ์ ไร้มลทิน ความปราศจากมลทินของนางภิกษุณีท่ามกลางคนตังหลาย ต่อมาบ่เมินบ่นาน เปิ้นก็คลอดลูก เกิดลูกออกมาเป๋นป้อจาย เป๋นผู้ตี้มีอานุภาพนัก วันนึ่งพระเจ้าปเสนทิโกศลได้เสด็จผ่านมาตี้สำนักภิกษุณี ได้ยินเสียงของทารกน้อย ได้ยินเสียงละอ่อนน้อยไห้ พระเจ้าปเสนทิโกศลก็เลยเมตต๋าเอาทารกนี้ไปเลี้ยงในพระราชวัง แล้วก็ตั้งแม่นมหื้อดูแลเหมือนกับลูก ก็เลยได้จื้อว่าพระกุมารกัสสปะ เมื่อกุมารกัสสปะใหญ่ขึ้นมาก็ไปเล่นกับละอ่อนเจ้าหมู่รุ่นราวคราวเดียวกั๋น ละอ่อนเกิดทะเลาะกั๋น ละอ่อนหมู่นั้นก็เลยอู้ล้อเลียนว่า บ่าเดี่ยวนี้หมู่เฮาโดนคนตี้บ่มีป้อบ่มีแม่รังแก ลูกบ่มีป้อบ่มีแม่ ว่าอี้ ละอ่อนหมู่นั้นก็ล้อเลียนกุมารกัสสปะ กุมารกัสสปะก็ไปเข้าเฝ้าพระเจ้าปเสนทิโกศล เล่าเรื่องตี้เปื้อนๆ ตังหลายล้อเลียนว่าตั๋วเก่าบ่มีป้อบ่มีแม่ แล้วก็รบเร้าหื้อพระเจ้าปเสนทิโกศลบอกความจริง ว่าป้อแม่ของตั๋วเองนั้นเป๋นใผ แม่เป๋นใผ พระเจ้าปเสนทิโกศลก็บอกว่า ก็นี่ลอ ก็นั่งอยู่นี่ลอ เป๋นแม่ของเจ้า แต่อันนั้นคือแม่นมตี้เลี้ยงดู กุมารกัสสปะนั้นบ่เจื้อ ก็เลยกราบทูลแถมว่า มารดาจะมีหลายคนบ่ได้ ต้องมีเพียงคนเดียว คนตี้เกิดหม่อมฉันมาเต้าอั้น แม่นมมีหลายคน พญาเจ้าเมืองพระเจ้าเปเสนทิโกศลก็บ่อาจจะปิดบังความจริงได้ ก็เลยตรัสว่า เออ กุมารกัสสปะ แม่ของเจ้าน่ะเป๋นภิกษุณี เมื่อพระกุมารทราบความจริงแล้วก็เกิดความสลดสังเวชใจ๋ ได้ขอออกบวช เมื่อบวชแล้ว ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ จ๋นสำเร็จธรรมเป๋นอรหันต์ แล้วเหตุก๋ารณ์สำคัญในชีวิตของนางภิกษุณี ผู้เป๋นแม่ก็เกิดขึ้นแถม นับตั้งแต่กุมาร คือพระกุมารกัสสปะเข้าไปในฮั้วในวัง เข้าไปอยู่กับพระเจ้าเปเสนทิโกศล แยกทางกั๋น 12 ปี๋ ผู้เป๋นแม่ก็ได้แต่ไห้กึ๊ดเติงหาลูก มีความตุ๊กข์เพราะก๋านพลัดพราก แต่ละคืนก็นอนไห้ วันนึ่งขณะตี้นางภิกษุณีนี่ก่ำลังบิณฑบาต ก็ได้หันเข้าใส่พระกุมารกัสสปะ ซึ่งเป๋นลูกของตั๋ว ในระหว่างตางนั้นก็ดีใจ๋ฮ้องลูก แล้วนางภิกษุณีนี่ก็เดินโซซัดโซเซเข้าไปหาลูก เสร็จแล้วก็ก้นลง พระกุมารกัสสปะมีความปรารถนาจะสงเคราะห์แม่ แล้วก็กึ๊ดในใจ๋ว่า ถ้าเฮาอู้ดีกับแม่ อู้กำไพเราะอ่อนหวานก็คงจะบ่เป๋นประโยชน์ต่อก๋านบรรลุมรรคผลนิพพาน เฮาควรจะอู้ด้วยกำตี้แข็งกระด้าง เปื้อจะคลายความผูกพันตี้มีต่อเฮา ท่านกุมารกัสสปะก็เลยอู้กับแม่ว่า อะหยังกั๋นนี่ ท่านเป๋นเถิงภิกษุณี ยังมัวเที่ยวเมาทำอะหยังอยู่ ความฮักเต้าอี้ตัดบ่ได้กา นางภิกษุณีผู้เป๋นแม่ได้ฟังอย่างอั้น ก็ยังบ่แน่ใจ๋ ก็เลยถามแถมว่า ลูกอู้อะหยังออกมา กุมารกัสสปะก็ซ้ำกำเดิม อู้โดยตี้บ่มีเยื่อใย แม่ก็ฮู้สึกผิดหวังอย่างรุนแรงในตั๋วลูก บ่อาจจะกลั้นน้ำต๋าไว้ได้ ตี้ลูกอู้แบบบ่มีเยื่อใยแม้แต่น้อย ผู้เป๋นแม่ก็เลยกึ๊ดว่า เฮามีน้ำต๋านองหน้า เฝ้าคิดเถิงลูกมาเถิง 12 ปี๋ วันนี้ได้ปะได้ปบ นึกว่าจะได้ฟังกำม่วน กลับได้ฟังกำอู้ตี้เย็นชาแข็งกระด้าง จะมีประโยชน์อะหยัง ตี้เฮาจะเฝ้าคิดเถิงลูกคนนี้แถมต่อไป แล้วก็ตัดความสิเน่หา บ่มีความอาลัยความผูกพัน จิตใจ๋ของเธอก็สงบลง จากนั้นก็ตั้งหน้าตั้งต๋าประพฤติปฏิบัติธรรมอย่างเอาจริงเอาจัง ปล่อยวางเรื่องของลูก บ่เมินบ่นานใจ๋หยุดนิ่ง ตี้สุดมาก็บรรลุธรรม ดับความโศกไปได้ มีแต่ความสุขเกษมสารตี้เกิดขึ้นจากก๋านเข้าเถิงธรรมพุทธเจ้า เป๋นความสุขตี้บ่มีประมาณ เป๋นความสุขตี้แต๊ อย่างหมู่เฮาตังหลายนี่เฮาจะทำได้ก่อ เฮาบ่ผ่อใจ๋ของเฮาอะ บางครั้งอันนั้นถูกใจ๋ อันนี้บ่ถูกใจ๋ บางครั้งบางทีก็สะวืดสะวื้อขึ้นมาเลยก็มี นะ เฮาต้องกึ๊ด เฮาต้องปฏิบัติ ทำใจ๋ของเฮานี่ มันก็จะมีสิ่งตี้ถูกใจ๋พ่อง บ่ถูกใจ๋พ่อง อันเปิ้นจะไปฮ้องโลกธรรมแปดประก๋านจาใด กำอั้นก็มีก้าเฮาคนเดียวเต้าอั้นน่ะตุ๊กข์ นะ ท่านผู้ฟัง ฉะนั้น อย่าไปยึดมั่นถือมั่นในสิ่งตี้บ่ใจ้สาระแก่นสารอะหยัง จะไปติดอกติดใจ๋หลงใหลเพลิดเพลินอยู่ในสิ่งตี้บ่จีรังยั่งยืน ฮู้จักปล่อยวางเหียพ่อง แล้วใจ๋เฮาจะสบาย แล้วจะได้ปบกับความสุขตี้แต๊ คนฮักตั๋วเก่าจะต้องปาตั๋วเก่าป๊นตุ๊กข์ บ่ใจ้ปาตั๋วเก่าไปผูกพันกับคนนั้นคนนี้ ผูกพันกับสิ่งนั้นสิ่งนี้ บ่ได้ดังใจ๋ก็เป๋นตุ๊กข์ ก๋านตี้เข้ามาประพฤติปฏิบัติ ทำใจ๋ของเฮาเต้าอั้น ตี้จะทำหื้อเฮาป๊นตุ๊กข์จากทุกสิ่งอย่าง ท่านผู้ฟังตังหลาย อันนี้เป๋นเป้าหมายของก๋านได้เกิดมาเป๋นมนุษย์ ฉะนั้นท่านผู้ฟังหื้อหมั่นประพฤติปฏิบัติ ทุกวันทุกเจ๊า อย่างเฮาตื่นขึ้นมา บ่หลับบ่นอนกา เอาไหว้พระ นั่งสมาธิ นอนฟังรายก๋าน จะไปหื้อขาดทุกนาที ทุกวินาที เพราะวันคืนล่วงเลยไป วันนี้วันตี้ 29 แล้ว ญาติโยมเหลือเวลาแถม 2 วัน ก็จะหมดเดือนตุลา ชีวิตของเฮานี่ร่อยหรอลงไป เฮ่งทำความดีหื้อนัก อย่าป่อยเวลาหื้อผ่านไปโดยเปล่าประโยชน์ หื้อเสียเวลาผ่านไป เพราะเวลาตี้ผ่านไปได้กลืนกิ๋นทุกอย่าง ชีวิตของเฮาตวย เฮาตังหลายจะต้องหมั่นฝึกใจ๋ของเฮาหื้อหยุดนิ่งเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า นะ ศรัทธาญาติโยม สิ่งตี้คนเฮาตังหลายทั่วไปหลงยึดถือ จ๋นเยียะหื้อเป๋นคนตี้เกิดทิฏฐิมานะ หลงตั๋วเอง มีหลายอย่าง คือชาติตระกูล ถือว่าตั๋วเองเกิดในตระกูลสูง ตระกูลผู้ดี มีนามสกุลดัง เกิดฮ่วมจาติกับคนดัง ชาติตระกูลคือจะทำหื้อคนนั้นเกิดอัตตาตั๋วต๋น ทรัพย์สมบัติก็ยึดถือว่าตั๋วเองมีทรัพย์นัก คนมีทรัพย์เสียงดัง บ่ฟังใผ หลงตั๋วเองรูปร่างหน้าต๋าว่าตั๋วเองสวยหล่อ ดีเลิศประเสริฐกว่าคนอื่น ความฮู้ความสามารถตลอดจ๋นเถิงยศถาบรรดาศักดิ์ ต๋ำแหน่งพวกพ้อง อันนี้หมดอะ ทุกอย่างตี้ว่ามาเนี่ย ทำหื้อคนเฮาหลง หลงตั๋วเองยึดถือเป๋นทิฏฐิมานะ เมื่อเกิดความหลงทะนงไปอย่างอี้ ก็ถือตั๋วจัด สำคัญว่าตั๋วเองดีกว่าคนอื่น เก่งกว่าคนอื่น เมื่อถูกแนะนำบอกกล่าว บ่ยอมฟัง อันนี้อันตราย อันตรายอย่างตี้สุด ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย เหมือนกับเรื่องตี้เกิดขึ้นในสมัยพุทธกาล ก็มีมาเหมือนกั๋น เกยเล่าหื้อญาติโยมเขาตังหลายฟัง นายฉันนะถือตั๋วจัด นึกว่าตั๋วเองเนี่ยเป๋นสหชาติกับพระพุทธเจ้า แล้วก็กึ๊ดว่าตั๋วเองนี่แหละ ตี้ได้ปาพระพุทธเจ้าต๋อนเป๋นเจ้าชายสิทธัตถะมาบวชพร้อมกับม้ากัณฐกะ ถ้าบ่มีตั๋วเก่านี่บ่มีพระพุทธเจ้า ใผเตือนใผว่าหยังก็บ่ฟัง นี่ ท่านผู้ฟังญาติโยมท่านสาธุชน เพราะถือชาติตระกูลเกินไป ถือว่าตั๋วเองมียศมีต๋ำแหน่งสูง ก็เลยหลงทะนงตั๋วเอง อันนี้เป๋นว่าใจ๊บ่ได้นะ ญาติโยมท่านผู้ฟัง เฮาจะไปหลงตั๋วเองกั๋นเน่อ นะ เฮาจะต้องสำรวจ ตี้สุดมาเฮาก็บ่ใจ้ว่าจะไปอยู่ในฐานะนั้นตลอดไป โลกธรรมแปดน่ะท่องไว้ มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญ มีนินทา แล้วก็มีสุขก็มีตุ๊กข์ มันอยู่ตลอด อยู่กู้กับโลกนี้ตลอด ท่านผู้ฟังญาติโยม เอาแล้ว ญาติโยม ท่านตังหลาย ก็ได้อู้ได้จ๋ามาผ่อเวลาแล้วก็ปอดีเนาะ ช่วงวันนี้วันพัดก็ FM 104 ก็ยังติดต๋ามฮับฟังกั๋นอยู่นะ 0998366322 ก็ขออนุโมทนาตี้ได้ติดต๋ามฮับฟังกั๋นเนาะ เปิดรายก๋าน เปิดอินเทอร์เน็ต เปิดคอมพิวเตอร์ สำหรับสถานีวิทยุ ก็มีหลายตี้หลายแห่งอะ ญาติโยม ต่อไปนี้ใผจะอู้จะจ๋า ก็ขอเจริญปอน โทรเข้ามา 0998366322 ฟังอยู่นะครับ น้องเบลเนอะ อ๋อ ชัดเจนดี 104 ก็ ชัดเจนดี 104 ครับผม ฟังได้หลายตี้ลูกวันนี้ ครับ ไหว้สานะครับ ไปตี้นั่นตี้นี้ เอา ขอบคุณ ไหว้สาครับ เจริญปอน เจริญปอน นั่น บ่อู้หำแล้ว บางทีก็โยมบ่ได้ฟังโทรศัพท์ หนัวรอฟังแต่วิทยุ มันก็งง นี่ก็เสียดาย ติดแล้วบ่ฮับ เจริญปอน ติดแล้วบ่อู้ เนี่ย สายเนี่ย ติดแล้วบ่อู้อะ เสียดายอะ หลุดไปหำอะ เอาสายใหม่มาแตน เจริญปอน จากตี้ไหน แจ้งหัวลินเมืองฝาง แจ้งหัวลินเมืองฝาง ฟังชัดดีเนาะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรจากตังใด ตัง กก กก กาดก้อมเนี่ย เจ้า แม่บุญนะ ฟัง แม่บุญ แต่เจ้าละ นับแต่พวก อ๋อ ตุ๊ลุงยอง อย่ามาลุกเจ๊ากั๋นแต๊ เจ้า มันตื่นเจ๊าตึงวันนะ ลุกเจ๊า เจ้า เกยแล้วเนาะแม่เนาะ เจ้า เกยแล้วเหรอ โมทนา ไหว้สาเจ้า เอาละ วันนี้ใผว่างก็เจริญปอนเน่อ เริ่ม 6 โมงเป๋นต้นไป ตี้วัดปากตางเจริญมาผ่อเปิ้นอีดฝ้ายปั่นฝ้ายก็ประมาณ 2 ชั่วโมงแล้ว บ่เกิน 3 ทุ่มก็งานแล้ว แล้วก็หมู่ต่อผ้าเปิ้นก็จะต่อไปตลอดคืนฮุ่ง กิจกรรมเริ่มต้นก็บ่เกิน 3 ทุ่ม ตั้งแต่ 6 โมงแลงไป มากิ๋นข้าวแลงเพ่ก็ได้นะ วันเนี้ยกั๋นเนาะ วันตี้ 29 วันพูกก็มาแห่กฐินตวยกั๋น วันพูกวันตี้ 30 เวลาบ่าย 3 โมงเน่อ วันพูกนะ ตี้วัดปากตางเจริญนี่ 0998366322 เจริญปอน เจ้า จากตี้ไหน หลัง บขส ลี้ แม่กองคำเน่อ แม่ต้องหรี่วิทยุตวย หรี่วิทยุแล้วก็อู้กับโทรศัพท์ เจ้า หรี่แล้ว ธ.ก.ส. เมืองลี้ ฟังชัดดีเนาะ ฟังชัดดี ตะกี้ดักไปกำ มันก็เยียะแม่วันนี้นะ มันแทบจะหนาวก่ะเนาะ ว่า เพราะอุณหภูมิเมื่อเจ๊านี้ 21 องศา โอ้ เหมยออก เป๋นหมอกเป๋นเหมยเมื่อเจ๊านี้นะ นะ สีเย็น โมทนา โมทนาเน่อ เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าต้านพระครู จากตังใด หนองบัวไชยปราการเจ้า อ้าว ฟังชัดเจนดีกา เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่เจ๊าแล้วเนาะ เจ้า ฟังแต่เจ๊า แล้วเมื่อเจ๊านี่ โอ้ ฟังต้านพระครูเทศน์ เป๋นคติสอนใจ๋ดีนะเจ้า โมทนา เจ้า สาธุ สาธุเจ้า สาธุ อ้าว เจริญปอนต่อไป ครับ นมัสการครับ ต้านพระครู อันนี้ต้านอาจ๋ารย์นิพนธ์กา ครับผม ครับ ชัดเจนดีเนาะ เมื่อกี้ตอนออกรายการครั้งแรกอะครับ มีโยมจะโทรมาครับ อโหสิให้โยมด้วยครับ อ๋อ เพราะว่าท่านโทรมาทีหลังเขานี่โทรไม่ติดแน่ เมื่อวานนี้ก็มีคุณโยมอายุ 82 นะครับ ที่โทรมาจากธาตุก็ แม่สวยเนี่ยเหมือนกันน่ะ ครับ แกโทรมาพยายามโทรจริงๆ ครับ ผมก็ฟังทุกวันแหละครับ ขอบคุณครับ ครับ กราบนมัสการครับผม ครับ สาธุ สายต่อไป 0998366322 วันนี้ก็เตรียมงานทั้งวัน แต่ว่านี่ โอ้ เพลียแต๊เนาะ แม่แลงมาบ่กองอะหยังอะหยัง แต่ว่าแม่แลงก็ซักซ้อมพิธีเดิน เดินขบวนกฐินมาเสร็จ 6 โมงเกิ่งก็ว่าจะสักกำจะอาบน้ำอี้นะ เติกกำเดียวมันได้หลับไปเหอะ น้ำบ่อาบสักกำอะ เปิ้นเอาเครื่องมาลอง เปิ้นอย่างลุงโดมโทรก็ตึมฮับอยู่สักอย่างหอ บ่ได้ยินโทรศัพท์อย่างเคียงบึ้งบึ้งบึ้งก็ยังบ่ได้ยิน โอ้ นอนเหมือนเปิ้นบุบหัวขว้างนะ สะดุ้งแหมกำเตี้ยงคืนว่ะ โอ้ ไปผ่อเขายังปิ๊กเตือนแล้ว แต่เขาปิดเสียงหยังหมดละ ลวด อาบน้ำอาบหยังแล้วก็หลับต่อให้เลย อ๋อ แต่ว่านี่ เอ้า เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะใด เมื่อคืนเปิ้นก็อันใดได้ไปหรอก ฟังบ้านทุ่งเรดิโอ แต่เกียบลืมไปแต่ เบิดแมลงก็ตั้งแต่ 6 โมงแลงไป ตี้บ้านทุ่ง สันป่าตอง แม่วาง ดอยหล่อนี่นะ ฟังวิทยุเอาก็ได้เนาะ สาธุ สาธุ เอาไว้ ตางอั้นฝายหินเปิ้นก็จะถ่ายทอดหื้อเน่อ ตึงภาพตึงเสียง แล้วก็ขอบคุณบ้านทุ่งเรดิโอโตย วันบึดแมลง 6 โมงเป๋นต้นไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด จากอันนี้นะเจ้า แม่ลิห้วยโทก ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ วันนี้ฟังอาจ๋ารย์มาเตศน์ม่วนดีเน่อ ม่วนก็ฟังไปเรื่อยๆ ฟังต่อเนื่องไปนะ เจ้า อยู่ดีมีสุข เจ้า อ้าว สายต่อไป คนหม้อก็หม้อแต๊นั่นแหละ หม้อแม่น เวียงป่าเป้ามาสักสายแต๊เน่อ บ่ฮู้ว่าสถานีเมื่อเจ๊านี้จะดับกาจะดังกาเนี่ย วันนี้ก็เป๋นอย่างบ่ฮู้ ดับ เดี๋ยวก็มาสองสามเตื้อทุกสถานีอะนะ ถ้าอย่าหนาวก็หา อินเทอร์เน็ตบ่เสถียรเต้าใด 0998366322 อ้าว เจริญปอน นมัสการเจ้าท่านพระครู อ้าว แม่ครูกา แม่นละเจ้า แม่ครูลาวัลย์เนาะ เจ้า ฟังชัดเจนดี โอ้โห สุดยอดเลย อ้าว ท่านพระครู อยู่ดีมีสุขเน่อ เจ้า ฟังทุกวันนะเจ้า สาธุ สาธุ แต่ว่าก็มีพระคุณเจ้าเปิ้นอุตส่าห์ลุกเมืองปานเปิ้น ลำปางเปิ้นมาแอ่วหา ก็อู้บู้บ่ได้สะดวกเนาะ นั่งอู้เปิ้นก็เรื่องก๋านอันนั้นก็ดีผ่อ แล้วก็เอิ้นไปตางนั้น เดี๋ยวก็ โอ้ มันมาดูตางอู้ก็ต้องขออภัย บางทีมาความก๋านเนี่ยบ่ได้อู้ดี ญาติโยมนะ หกไปตางนึ่ง หกไปตางนึ่ง เจริญปอน กราบไหว้สาท่านพระครู จากตี้ไหน จากป้อบุญมี ป้อบุญมีเมืองก๋าง อ๋อ ฟังชัดดีกา ป้อบุญมี โอ้ ชัดเจนดีท่าน วันเนี้ยช่างว่าจะมาแป๋ง มาห้วยตองสัก ว่าจะได้ออกวันเนี้ยอี้นา เปาะ อ๋อ ถ้าจะมาตอนเปาะ ก็ ครับ ถ้าแม่งายแวบไปได้ก็จะแวบไปผ่อช่างแหมกำ คงจะแวบบ่ได้กา ปลีกตั๋วบ่ได้ ยังได้บ่ฮู้เนี่ย อ๋อ มาสุบตัดความงานเนี่ย โอ้ นั่นน่ะกา ครับ มาความงานเนี่ย เออ เนาะ ครับ โมทนา ครับ เป๋นกำลังใจ๋ท่านเน่อ กราบไหว้สา ไหว้สายต่อไป 0998366322 อ้าว โทรมาอู้จ๋าสนทนากั๋น แหม 15 นาที เจริญปอน ครับ ไหว้สาครับ ไหว้สา โอ้โห จากสันทรายหนองจ๊อมครับ อ้อ สันทรายหนองจ๊อม เมินแล้วบ่ได้โทรเนาะ ครับ เมินนักแก่นี่แต่ ครับ พยายามรับฟังมาตลอด ฟัง คนถามคนอู้นี่ม่วน ก็นั่น ฟัง 2 วัน 2 วันนี่สุดยอดเลยนะ ฟัง คือแต่ว่าวันนึ่งอะ เออ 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 สุดยอด ฟังตึงวันตึงวัน โอ้ ขอบคุณนะเน่อ ครับ ขอบคุณ มีโอกาสจะเข้ามาไหว้สานะครับ สา ผมส่งหาตี้ผมส่งหา แต่ก่อนนะ อันคราวตี้ไปอัน ไอ้ลำปางอะ อ๋อ ไปลำปาง ผมก็จะส่งมาร่วมอนุโมทนาบุญ เออ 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 มันเป๋นหยัง ครับ ก็โอกาสหน้าเนาะ ครับ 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 ไป สาธุ สาธุ อนุโมทนาบุญครับ ก็มีใจ๋อยู่ หมู่ตี้ตกค้างอะ ตี้บ่ได้ขึ้นรถไฟอะ ขึ้นหน้าหนาวไท้ม่วนกา เมื่อกึ๊ดก่อน ก่อนตี้เฮาจะไปกั๋น ปะโธ่ บ่ได้ขึ้นรถไฟนี่นะ เป๋นเดือดเป๋นฮ้อน บ่เดือดร้อนกั๋นเนาะ ปะโธ่ บ่ากองขึ้นไปเกิ่งก๋างตาง ลอดดอยขุนตาลดักปิ้ง เปิงเปิ้นว่ารถไฟแต๊ ต้านอาจ๋ารย์ เยียะหื้อมันฮ้อน เนาะ เออ รถไฟ รถไฟก็นี่ ฮู้แล้วก่อ ฮู้แล้วก่อ เออ ก็ดีเหมือนกั๋น เป๋นประสบก๋ารณ์เนาะ เป๋นประสบก๋ารณ์ชีวิตของแต่ละคนไป อาตมาก็บ่ใจ้ได้ล่ำนั่งสักเตื้อนะ ครั้งตี้สองอะ ครั้งตี้ไปตวยญาติโยม ครั้งแรกไปกรุงเทพฯ ตั้งเมื่อเป๋นเณรแล้วเนาะ ต๋อนนั้นน่ะ ตั้งเมื่อเป๋นเณรละ ครั้งตี้สองก็นั่งรถไฟไปลำปาง ต๋อนตี้ไปตอดกฐิน ปี๋แล้วกั๋นเนาะ ซื้อขายตั๋วนี่ขายต๋ามเบอร์อะ เบอร์ตี้นั่ง แต่ว่าบ่ได้นั่งต๋ามเบอร์ตั๋วเอง ยืนพ่อง ตี๋ตั๋วนั่ง แต่ได้ยืนเนี่ย มันเป๋นธรรมชาติรถไฟเมืองไทย รอแหมกำรถไฟฟ้า รอรถไฟฟ้ามาก่อน ก้อยปากั๋นไป เฮาจะตันได้ใจ๊ว่ารถไฟฟ้านี่ หืม เจียงใหม่กรุงเทพฯ เจริญปอน เจ้า ไหว้สาเจ้า เวียงป่าเป้าชัดเจนเจ้า ต้าน มาแล้วบ่ 90 เวียงป่าเป้าเรดิโอ เจ้า ชัดเจนดีเจ้าต้าน อนุโมทนา ต้อง ขอสุมาอภัยนะเจ้า วันพูกป้าบ่ได้ไป ตัดกั๋นกับวัดป่า แต่วันตี้ 11 กับ 26 เจอกั๋นแน่เจ้าต้าน สาธุเจ้า ก็ 11 นี่ก็เดี๋ยว แล้วกฐินนี่ก็ว่าแหมกำก่อน ยืนยันแหมกำ รถนี่บ่ถ้าขืนเตื้อ คนก็บ่ถ้าขืนเตื้อ ตี้จะมานะ เดี๋ยวหื้อป๊นงานนี่ก่อน เพราะว่ายังบ่แน่นอน จะรอความชัดเจน แต่ว่าดีๆ ก่อนเน่อ ถ้าประกาศ ถ้าเปิดสปอตเป๋นตางก๋าน อู้กั๋นเป๋นแต๊เป๋นว่า ก๋ำหนดเวลาอะหยังชัดเจน เฮาก็ก้อยว่ากั๋นนะ มันติดเรื่องเอกสารหยังต่างๆ โอ้ มันอย่างว่าน่ะ ใผบ่เยียะบ่ฮู้ ญาติโยมเน่อ อย่างหมู่เฮานี่รอคำตอบคือวันไหนเต้าอั้นน่ะ รอวันไหนเท่านั้น ส่วนก่อนตี้จะมาลงวันตี้เนี่ย ว่าตี้มาเนี่ยมันจะบ่หื้อบ่ดีเนี่ย ระบบนั้นระบบนี้ ติดหั้นติดนี่ อ่ะ 0998366322 เจริญปอน นมัสการท่านพระครูครับ อ้าว อันนี้ป้อหลวงน้อยเนาะ ครับ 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 ฟังแต่เจ๊าแล้วครับ ฟังแต่เจ๊าแล้วบ่ ครับ ฟังตึงวันนะครับ หนาวแล้วก่ะ ตางบ้านปู๊นน่ะ เออ หนาวมาสักหน่อย หนาวสักหน่อยนี่นะ ครับ แต่ฝนมีก่อป้อ มี มีครับ ฝนมาเจ๊า หันเดือนแล้วก่ะ ตะคืน ฮะ หันเดือนหันดาวแล้วก่ะ ตะคืน เออ บ่หัน ผมซ้ำหลับ เออ หลับเจ๊า นอนเจ๊า อ๋อ ครับ 7-8 โมงก็นอนละ โมทนาเน่อ ครับ ครับ สา ท่านพระครูครับ ผมโทรมาหลังไมค์ ปรึกษาหน่อยเดียวก็ตึงบ่ได้ ยังผลแล้วอะ หยัง ตอบมาสักหน่อยก็บ่เป๋นหยัง อะหยัง เพราะว่า อะหยังป้อ บ่มีตี้ปรึกษา อะหยังป้อ ใผ ปรึกษาหยัง เรื่องตี้ว่าอู้กับธรรมะ แล้วก๋านเมืองบ่อู้ เออ บ่อู้ บ่อู้ อาตมาบ่อู้ก๋านเมือง งดก๋านเมือง บ่อู้ สักหน่อยก็ตึงบ่อู้เน่อ มันบ่ใจ้เรื่องของเฮาเนาะ มันก็ดีไปอย่างอุเบกขาเนาะ น่ากะ น่ากะ ก็ตาพระครู เอาตี้ เออ พระครูอย่างไพบูลย์ พัฒนาวิวัฒน์ เปิ้นยังอู้ เออ นั่นก็จะไปก้าวล่วงกั๋น แล้วแต่เปิ้น นั่นเรื่องของเปิ้นเนาะ นั่นเรื่องของเปิ้นไป อย่าไปเอามา มันเป๋นสาธารณะ ป้อ เฮาอู้กั๋นสองคนนี่ ดังไปแผวเมืองน่าน ไปแผวตี้อื่นตี้ไก๋ แล้วเฮาบ่ฮู้ว่าใผฟังพ่อง แล้วเฮาอู้หลังไมค์ อู้ หลังไมค์ก็ตึงบ่ได้ อู้ บ่ขอออกความหันเนาะ ครับ ขอบคุณมากครับ สาธุ มันบ่ออกความหันหยังสักอย่างอะ มันเวลาเข้าหากั๋น จะไปอู้ก๋านเมือง เออ 0998366322 ยังครอบครัวเหมือนกั๋นนะ อู้ก๋านเมืองนะ กิ๋นข้าวบ่ลำอะ ลาดต๋ำลาดนะ ลูกไปอย่าง ป้อแม่ไปอย่างเยียะ เอาธรรมะนี่นะ เอาเรื่องธรรมะนี่เนาะ เน้นธรรมะเนี้ย ธรรมะเนี่ยดีตี้สุดอะ เข้าได้ทุกฝ่าย คนตี้บ่มีธรรมะก็คือเฮาสังเกตได้ บางคนนี่บ่เอาเหียเลย บ่สนใจ๋ เจริญปอน นมัสก๋านพระอาจ๋ารย์ จากตี้ไหน อ๋อ ลำปางเจ้า ฮะ ลำปาง ลำปางนี่อำเภอหยังลำปาง เกาะคา เกาะคา แม่ครูสุภาวีนะเจ้า อ๋อ เกาะคาลำปาง ฟังชัดเจนดีเนาะ เจ้า อนุโมทนาบุญตวยเน่อ เจ้า ลำปาง เกาะคา โอ้ สาธุ 0998366322 อ้าว เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว จากตางใด จากลี้เจ้า แม่บัวเขียวเจ้า แม่บัวเขียวเมืองลี้ เจ้า วันพูกนี้เจ้าจะไปเนาะ เจิญก่ะ มาฮ่วมกั๋น เจ้า เจ้า จะไปสักฝ่ายหน่อยเนาะ ก็กะมากิ๋นข้าวตอนเพก็ได้ หรือว่ามาเถิงเพสักบ่าย 2 ก็ได้ ถ้ามาอยู่เมินมันจะก้าย กว่าจะได้ตอดกฐิน กว่าจะได้ตานก็บ่าย 3 ปู้นก่อน อ๋อ เป๋นหยังเจ้า ไปเจ๊าก็ต่างได้แอ่วเนาะ มันจะก้ายนะก่ะ มันอยู่เมินน่ะ มันจะมีหยังหรอ ก็ต๋ามใจ๋นะ บ่ขัดศรัทธา ก็ แล้วก่อนเจ้าจะไปรถตู้ก่อนเนาะ อ๋อ ได้ อนุโมทนา สะเตื้อก็มาอยู่เมินอยู่ใก้ นั่งผ่อหน้ากั๋นเนี่ย มันจะมีหยังกั๋นละเล่นเนี่ย มีสักอย่าง ซ้อมมีหยัง ดนตรีมี ลิเกมีสักอย่างเน่อ มีก้าปั่นฝ้ายต่อฝ้ายอย่างเดียว จะฮ้ายจะฮ้อมหยังก็เถิงเวลาก็เอาไปปักเลย เนี่ย ช่วงเมื่องายหั้นนะ ถ้ามาเมื่องายนะ ญาติโยมท่านทั้งหลาย 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน จากบ้านร้องดอนใจสารภีเจ้า อ๋อ สารภีร้องดอนใจ เจ้า ให้ก๋ำลังใจ๋นะเจ้า อ๋อ ฟังชัดดีบ่ เจ้า ชัดเจนดีเจ้า ชัดแจ๋วดี เจ้า ฟังตลอดเนาะ เจ้า ฟังตลอด ติดต๋ามตลอด เจ้า ลำได้โทรบ่ได้เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า ก็ตี้ประจันนี่บ่เปลี่ยนแปลงละ บ่เปลี่ยนแปลงอะหยัง คือ 26 พฤศจิกายน 26 พฤศจิกายน ตี้ประจันปู้นเนาะ งานยกยอดฉัตรเจดีย์ วันตี้ 26 26 พฤศจิกายน ก็คือเดือนหน้านี้ 0998366322 เจริญปอน ครับ ไหว้สาท่านพระครู อ้าว ว่าจะได้ ป้อบุญตัน ป้อบุญตันป่าไร่ เจ้านะท่านเด้อ สายบ่าไก๋บ่าใก้ อยู่สามยอดนี่มันได้ เปิ้นตี้อื่นตี้ไก๋เปิ้นยังโทรมา เฮาใก้ก็ทักทายกั๋นอย่างน้อยเนาะ ดี ก๋ำลังใจ๋ บ่เป๋นหยัง โทรมาก็ดีแล้ว ครับ ครับ ไหว้สานะท่านเด้อ สาธุ สาธุ เจริญปอน นมัสก๋านเจ้าท่านพระครู โทรจากตี้ไหน สันทรายสันกะยอมเจ้า เออ สันทราย ฝนตกก่อสันทราย ตะวาตกก่อ ตะวาตกบ้างๆ อะเจ้า โอ้ ตกหนักขนาด มีแดดเลยก่อ เจ้า โอ้ ใจ๋ลายก่า ตกหนักมันแลงนะ ตะวา เออ ตะวานี่ดอยหล่อแดดแสแหล่ ตะคืนก็เดือนแจ้งนะ เออ ตะวานี่บ่ตก ตะวานี่นะ ตะวานี่มันตกวันก่อน เออ แต่บึ้งจะเข้าไปหานะเจ้า จะมากี่โมง ฮะ ถ้าออกจากนี่ไปสัก 9 โมงนะ เออ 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 มาเถิงเพก็ 11 โมงเนาะ ประมาณน่ะเจ้า ถ้า 10 โมงป๋ายอะนะ ได้ก่ะ ไม่เป๋นหยัง วันนั้นวันติ๊ดโทรหา เออ แต่ว่าบ่ได้ฮับโทรศัพท์ว่า เออ จะปาละอ่อนเขาลวดไป เออ เพราะว่าเขาได้อยู่วันเสาร์วันอาทิตย์ เออ นั่น ก็เต็มไปไหนช่วงนั้นน่ะ ก็โทรไปอะ ท่าน เออ บ่ฮับ นั่น โทรศัพท์อะเนาะ แต่อยู่ในงานอยู่ก้าฮะ วันตี้ 25 นี่ อยู่ในงานหม่อนห้วยแก้วก้า ปะโธ่ เออ น่ะก็ว่า เอ๊ะ ต้านจะโทรมาก้า โทรเมื่อเจ๊า งานกฐิน แล้วก็เมื่อตอนนั้น โอ้ โทรบ่จับเวลานี่แต๊ เออ ก็ว่า เออ ดวงได้บ่จับก้า บางทีโยมโทร แล้วนี่วันนี้ก็ต้านไปกั๋นสองคนตายายอะนะ เออ เป๋นหยัง ตาอ่อนเขาไปกรุงเทพฯ กั๋น เออ ไม่ได้อยู่ ไม่เป็นไร เจ้า อนุโมทนา เจ้า เปิ้นเข้าไปหานะเจ้า สาธุ ก็บางทีญาติโยมเขาว่าง อาตมาบ่ว่างอะ สุบตัดอยู่ในงาน เฮาจะมาเป๋นพิธีกรก็ดีเป๋น จะมา สมมุติว่ากำลังอู้ลำดับพิธีก๋านอยู่ โยมโทรมา ต้องฮับต๋อนนั้นอี้ นี่เนาะ สมมุตินะ ถ้าฮับต๋อนนั้นกับลำดับพิธีก็หยุดไปเลย แล้วก็เวลาเสียงมันเงียบ คนก็ยังพุ่งเป้ามาตี้เฮา ตี้เฮาเพ่แหละ โอ้ มาฮับโทรศัพท์อย่างอั้น พระสงฆ์นี่นะ บางทีมันตึงขึ้นตึงล่องนะ ปลายสายนี่บางทีบ่ฮู้ เปิ้นค่อย เปิ้นจะโทร ต้องได้ฮับบ่าเดี่ยวนี้อะ บางทีต้นสายจะโทรบ่าเดี่ยวนี้ ปลายสายเปิ้นบ่ฮู้ เฮามีก๋านหยังบ่ฮู้อี้เนาะ ก็บ่เป๋นหยัง ถ้าตัดเวลาฮับก็ฮับนะกะ เออ บ่ได้ปฏิเสธว่าบ่ฮับสายคนนั้น บ่ฮับสายคนนี้ บ่มีนะ ถ้าว่างก็ตึงฮับอะเนาะ บางทีมันมีก๋านอะ วันค่ำอะ วันตี้ 25 น่ะ ปิ๊กวัดปอแลง แลงก็มาทำงานวัดนี่แถมอีกอะ แล้วก็ ธรรมดา ก๋านงานนะ จะมาบรรยายในวิทยุนี่มันก็บ่เปิงหะเมาะอีกอะ บางท่านบางคนก๋านหยังล้ำเหลือท่านอาจ๋ารย์ ก็มันมีนะ อาจจะมาอู้ในวิทยุมันก็บ่เปิงนะ งาน อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตี้ไหน อัน ป้ากล้วยสุพรรณเจ้า อ๋อ ป้ากล้วยสุพรรณ เจ้า ฟังชัดเจนดีกา ป้ากล้วยสุพรรณนี่ ชัดเจนดีเจ้า เมื่อเจ๊าเนี่ย อ๋อ ติดต๋ามตลอด เจ้า โอ้ ตะคืนแม่ไปวัดหลวงละปูน โอ้โห โกมเปิ้นนักอะ อ๋อ ก็เปิ้นนักอะ เปิ้นเป๋นแสนๆ ดวง โอ้โห โกมแสนดวง เปิ้นต๋าคนหลายอะฮะ โกมแสนดวงเอี้ย เปิ้นว่าอั้นเนาะ แล้วก็เปิ้นปู๋จาแก่นน้อยก็หรอก นั่นก็บ่ฮู้กับเปิ้นอะนะ เจ้า โอ้ คนก็นักเนาะ ก็เปิ้นเยียะกั๋นมาเมินแล้วแหม ติดต๋ามเปิ้นตลอด แม่กล้าไปตะคืนเนี่ย ดีละ อนุโมทนาตวยกา เจ้า อนุโมทนาบุญตวย เฮาก็เปิง เฮาก็ปอใจ๋ตี้จะไปทำก็ทำเต๊อะเนาะ เฮาเต๋มใจ๋ตี้จะทำเนาะ ปู๋จาไป เยียะทำกั๋นไปก็ดีแล้ว เจริญปอน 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 นะ เออ มาอู้ สายสุดท้าย เจริญปอน กราบไหว้สาพระอาจ๋ารย์เจ้า เออ มา แม่ไล ว่าจะได้ เจ้า แม่ไล ชัดเจนดีเน่อ ฟังอยู่ เออ ฟังอยู่เนาะ เจ้า หนาวแล้วบ้านเฮา เหมยลงละ อ๋อ เป๋นหมอกเป๋นเหมยแล้วบ่ เจ้า ดีแล้ว อย่าลังระยะ อย่างวันตี้ 30 ก็ลังนั้นบ่ตกกั๋นเนาะ เออ นั่นก็ผาถนาอย่างอั้นนะแม่ เจ้า ขอมันไปตกเน่อ นะ อย่าไปทำบุญ อย่า เออ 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 เจ้า ถ้าตก อย่าไปอยู่เน่อ สาธุ เอาลาไปก่อน เจ้า ศรัทธา ตึกแม่ไล ภาพเตจะ